আপনারা সমর্থন করছইন, আপনারার ভোটে এমপি অইছি। 5 বছরর লাগি যে কামর লাগি পাঠাইছইন আমারে, এই কামো গিয়া আপনারার লাগি কিতা কিতা করমু। আপনারা আমারে ইলেকশনর আগেও দেখছইন, গত 10-12 বছর ধরিও দেখছইন। আপনারা সমর্থন করছইন, আপনারার ভোটে এমপি অইছি। আপনারার সামনে যখন আগে আইছি, তখন 5 বছরর লাগি যে কামর লাগি পাঠাইছইন আমারে, এই কামো গিয়া আপনারার লাগি কিতা কিতা করমু, এগুর পরিকল্পনা কইছি আপনারার গেছে, ঠিক না নি? কইছি, আল্লায় যদি তৌফিক দেইন, আপনারার সমর্থন পাই, তাইলে সিলেটর রাস্তাঘাটরে ঠিকঠাক করমু, সিলেট ঢাকা হাইওয়েরে ঠিকঠাক করমু, সিলেট চিটাগাং six lane highway করমু, ট্রেন লাইন করমু নয়া করি। এই সিলেটর সমস্ত রাস্তাঘাট ঠিক অইবো, ইনো সুপেয় পানির ব্যবস্থা অইবো, স্কুল কলেজ ঠিক অইবো, তা কইছি না নি? কর্মসংস্থানর ব্যবস্থা অইবো। ইলেকশনর আগেও কইছি, এখন পরেও কইরাম। ইনশাআল্লাহ আপনারা দোয়া করবা, এর প্রত্যেকটা কাম ইনশাআল্লাহ আমরা সুসম্পন্ন করবো, আল্লায় তৌফিক। আলহামদুলিল্লাহ। আর সময় সময় ইনশাআল্লাহ দেখা অইবো, আপনারার কাম যেন সময় সময় আগুইয়া আবার আপনারার সামনে আইতাম পারি, ওটার লাগি দোয়া করবা। সালামু আলাইকুম।